சில்ல சஞ்சாரி உன்னை எனக்கு நீ தாட்டி அதான் கணக்கு பூமேட்ட உர மண்ணக்க கட்டி கடி ஆத்தாட்டி என்ன மின்னுக்கு ஆமாண்டி எல்லாம் எனக்கு நீ கூட்டி வாசம் குடுக்க ஒத்துக்கடி பொடி நக்கலை வச்சுன்னு தவள அடிக்க பவழ மல்லிய கட்டிக்கவா பவழ மல்லிய கட்டிக்கவா நான் பவழ மல்லிய கட்டிக்க நெஞ்ச குத்தினமான கட்டிக்கிட்டேன் வாச புள்ளைய வச்சுக்கவா வாச புள்ளைய வச்சுக்கவா அடியே ராணி ഹായ് ഡിയേഴ്സ്, ഫ്ലിപ്കാർട്ടിൽ നല്ല സെയിൽ നടക്കുന്നുണ്ട് കേട്ടോ. ഇതൊരു കഫ്താൻ സെറ്റാണ്. ഉള്ളിലൊരു ഇന്നറും ബോട്ടവും വരുന്നുണ്ട്. നല്ല ബ്ലാക്ക് ആൻഡ് ബ്രൗൺ പ്രിൻസ് ആണ് വരുന്നത്. സോഫ്റ്റ് ജോർജറ്റ് മെറ്റീരിയലിലാണ്. നമ്മുടെ ലുക്ക് തന്നെ മാറ്റി മറിച്ച് കളയും കേട്ടോ ഇത്. അപ്പോൾ ഇഷ്ടപ്പെട്ടെങ്കിൽ ലിങ്ക് വേണമെങ്കിൽ ഫോളോ ചെയ്തിട്ട് ലിങ്ക് എന്ന് കമൻറ്റ് ചെയ്യും.